क'क्राझार जिल्ला सिमना धुबुरि जिल्लानि कुटिगाव टिलापारा ओनसोलाव बेदखल खालामनानै थानाय सुबुंफोरखौ एभेक्सन खालामनायखौ लानानै ओनसोल नाङैनो रोजा रोजा सुबुंफोरा सरकारनि हेंथायै होस्रिखावदों। আপুনি কিমান বছৰ আহিছে ইয়াত? एपिसिसिनि बुंथिगिरि गार्जेन मोसाहारि बिथाङाबो बे जाथायनि सायाव बाथ्रा बुंनायखौ नुनो मोननाय जादों। চবে যদি ঘৰ ভাঙে, এতিয়াও 3 দিনৰ মাজত, এইটো মানে বিৰাট অন্যায় হৈছে। बे समाव आसाम सरकारा रायजोनि गोबां सरकारि हा एबा खास हाफोरखौ रायजोनि दाब दाब जायगायाव बेदखलखारिफोरखौ एभेक्सन खालामबोगासिनो दं आरो सरकारा एभेक्सन खालामनानै बायदि बायदि कम्पानि फसंथान गायसननायनिबो थांखि लानायखौबो नुनो मोननाय जादों। बेनि गेजेरावनो दिनै धुबुरि जिल्लानि कुटिगाव टिलापारा पार्ट 2 ओनसोलाव आसाम सरकारा साननैनि उनावनो एभेक्सन खालामगोनखौ लानानै ओनसोलनि सुबुंफोरा गोबां दावराव दावसि जानायखौ नुनो मोननाय जादों। बे जाथायनि गेजेरावनो एपिसिसिनि सिनियर स्पक पार्सन गर्जन मोसाहारिया सरकारखौ गोख्रों सोंखारिनायजों लोगोसे माखासे ओनसोलखौ फाननानै जागासिनो दं नामा होनना सोंथि खालामनायखौ नुनो मोननाय जादों। দিছে। কি কৈছে কওক। 1 ঘণ্টাত ভাঙা ভৰাবাৰ কৈছে এতিয়া ঘৰ দি। আপুনি কিমান বছৰ আহিছে ইয়াত? বাবা। চৰকাৰে ঘৰ ভাঙিব বিচাৰিছে। আমি ঘৰ বান্ধিছোঁ, আপোনালোকে চাওক, 1 ঘণ্টাত হুমকি দিয়ে। আমাক কোনোবা বিক্ৰী কৰি দিছে নেকি এই যে প্ৰাইভেট কোম্পানীক লাখ লাখ টকা লৈ পেলাই? এমএলএ ডাঙৰীয়া শামচুল হুদা কি কৰি আছে? এমপি ডাঙৰীয়া আজমল ডাঙৰীয়া, এই সমষ্টিৰ এমপি হয়, তেখেতসকলে এই আজমল ডাঙৰীয়াক ভগৱান নিচিনা, আল্লাহ নিচিনা, গুৰু নিচিনা ভাবে, চাচা চাচা চাচা। আজি এই মুহূৰ্তত আমাৰ চাচা ডাঙৰীয়া এতিয়ালৈকে ইয়াত উপস্থিত নাই। নিজৰ মানুহবিলাক পঠিয়াই নাই যে কি হৈছে খবৰো লোৱা নাই। এই ইয়াত মানে তেখেতসকলে সন্দেহ কৰিছে যে আজমলৰ মানুহসকলে যে প্ৰাইভেট কোম্পানীয়ে কোটি কোটি টকাৰে যে এই অঞ্চলটো বিক্ৰী কৰি দিয়ে নেকি, ইমানখিনিও তেখেতসকলে সন্দেহ আছে। এতিয়া আৰু কি ক'ম, এইটো চৰকাৰে মাটি বুলি তেখেতসকলে মানি লৈছে কোনোবা কোনোবা আৰু, কিন্তু আমাক টাইম লাগিব আৰু ৰাস্তা লাগিব, এইখিনি কথা। এইটো খবৰ লোৱা নাই, এমপি হৈ কিনে অহা নাই ইয়াত। যেতিয়া আমাক ভাঙি দিব, প্লাষ্টিক বা কিবা খাবলৈ আনি দিব, দি কিনে ভোট বিচাৰিব সিহঁতে। সিয়ে আমাৰ মুছলমানৰ ক্ষতি আছে, ক্ষতি কৰি আছে। আমাৰ খবৰ লোৱা নাই, এতিয়ালৈকে এই জেগাত অহা নাই। এইটো একেটা যিমান ঘৰ আছে ভাঙি আছে, চব দুখীয়া মানুহ। ধনী মানুহৰ ঘৰ এটাও ভাঙা নাই। আৰু যিমান ঘৰ ভাঙি আছে চব দুখীয়া মানুহ ঘৰ ভাঙি আছে। যিবিলাক কাম কৰি খাই আছে দিনমান, সেইবিলাক মানুহ ঘৰ ভাঙি আছে। আপোনাৰ চাওক লওক, চৰকাৰে চাওক, যিমান ধনী মানুহগুলো আছে, এটা ঘৰ তাৰ ভাঙা নাই। আৰু যিমান দুখীয়া মানুহ আছে, 50 বছৰৰ চব পৰা ঘৰ ইয়াত ভাঙি বসবাস দি আছে কৰি আৰু আছো আমি। চৰকাৰে এইটো মানে চৰকাৰে কৈ আছে যে এটা সোলাৰ কোম্পানী বনাব আৰু আমাৰ এটা কথা, আমাক এতিয়ালৈকে নোটিচ দিয়া এতিয়া আমাক এই দিয়া নাই জেগাত আমাৰ পাট্টা দিব লাগে। এতিয়া ধনী মানুহৰ ঘৰ কিয় নাভাঙে, গৰীব দুখীয়া মানুহৰ ঘৰ কিয় ভাঙি আছে চৰকাৰে, সেইটো আমি চাইছো। नोंथांनाव हान्थु, सिं, गोदोना, आखाइ, आखाइनि आसि, सिंस्रि, दाफोना सानाय, आफादावदै सानाय, आथिं मिजुनाय सानाय, खर' जरा सानाय, आथिं फारनैबो बोलो मोनै, जान्जि सानानै आथिङाव साहैनाय, जायखिजाया गोजामनिफ्राय गोजाम सानाय जादोंब्ला नोंथांमोना जिंगासिनो नांला। नोंथांमोननि थाखाय खम बेसेनावनो लाबोदों फिल नेचार जइन्ट पेन अवेल। बे थाव मालिसखौ फुनोब्लानो नोंथांनि गासै सानाय जेंनाया खारगोन। अब्ला मानोथो गोबाव खालामखो? अर्डार आरो गोबां मोनथिनो थाखाय नैबे जानबुं नङाव फन खालाम 9974030738।